再嚟入閘綠色勇進、灰馬、平海歡聲同埋富萬家，交曬俾你啦，浩然。全部馬匹準備妥當，八場三班千二米嘅短途賽，大熱係二，隨時起步啊！黃旗已經舉起。好咧，跳出嚟，富萬加快，中間非凡品味快，咁啊埋邊位置，仲有會長之星馬林，中間順意寶啦，手到回來啦，響出邊仲有一隻亮彩啊，咁最出嗰邊咧就極爽啊，大約尾五粉紅就內欄美麗躍動，中間灰馬平海歡聲啊，咁啊後邊三匹馬，咁啊有呢只金康啦，尾紅星啦，咁啊縮咗喺包尾咧，綠色衫嗰只就綠色勇進嚟噶，好啦，對面直路中尾段啦，前面透出嘅馬就係呢只非凡品味啦，中間有富萬加亮彩響出邊走三踏啊，第四位順意。宝内兰第五位仲系会长之星啊，第六位紫色眼罩首到回来啦，内兰粉红袖嗰只咧仲系美丽跃动啦，出边咧就极爽啊，尾四平海欢声灰马嚟嘅，咁啊后边三只红星铁兰啦，尾二金康啦，铁兰慢慢摄上啲包，尾嗰只就绿色勇进啊，好啦，直路啦，非凡品味抛嚟咗个零身位，会长之星跟住佢啊，再见到中间有顺意宝啦，攞出嚟外边冲咧，仲有美丽跃动啊，响入边追啲嘅马仲系红星啦，中档位置仲有绿色勇进啊，兜到嚟追有二百零米啦，咁啊见到非凡品味认真打咗两边，抛离咗后边嘅马噶啦，美丽跃动响出边，中间上跟嚟嘅马仲有呢只绿色勇进，接近中啲非凡品味打搭赢啊，绿色勇进第二，咁啊第三名嘅马有美丽跃动，第四名咧就首到回来个机会咧就似乎高过埋边嗰只红星啊，无惊无险就又到终点，咁啊纯粹就系摆咗喺前面走，最紧要抢赢头段啊，非凡品味一放到底，绿色勇进由包尾追上嚟跑第二嘅，美丽跃动第三。首到回来跑第四，有非凡品味啊嘛，大热门胜出系二点六倍，何泽尧起码跑第二绿色勇进啦，六号第三名，九号美丽跃动，第四名咧就系三号首到回来啊！嘉陵观众留意翻啊，尾场正式嘅赛果同埋其他大彩池排彩，上翻荧光幕上马会网页 www.hkjc.com。双鱼复出，骑师啊，起码啊，咁啊，何泽尧起胜区啊，非凡品味。睇一个巡航影片，起步咁啊，都好快闸啊！非凡品味第一只弹出嚟，富万家都唔系好慢，咁啊外边有啲良才啦，不过极爽啊，唔走。顺义宝系三搭，中间啊仲有只手到回来，内栏回掌之星，后边潘顿美丽跃动，拍住灰马平海欢声，喺晒后边金康红星啊，绿色勇进啊，喺尾留得比较厚啲啦，绿色勇进为咗摄埋栏。个档位啊，十二档。系啊，你捉咗内尾啊，因为红星同金康都唔系好快，变咗焗住再捉后啲。呢度变咗跟唔到上去啊。其实后边三只有少俾人带甩咗啲啊。不过我谂佢都唔够佢二跑啊，真系。而真系好犀利啊！今晚都冇马可以咁样一放。今晚咁不利放，佢都够胆放嘅，真系。好有信心啊！咁样跑，美丽跃动都冇跑错噶啦，系最尾有几步啊。不是说真的不停不停咁打落去啫。弯位嗰度好有诚意啊，系咁拱嗰只手到回来出去，即系自己一定要赚个位出嚟。不过见前面就打甩咗咯。呢度所以打两下停一停咁啊，打两下咁咯。你又觉得隔篱嗰个可能落力啲咁啦。红星都追翻啲，翻嚟摆个第五。